థ్యాంక్స్ తక్కువ చేసుకోండి. ట్యాంక్ ఫుల్ కొట్టించుకోవచ్చు, ప్రాబ్లం లేదు. ట్యాంక్ ఫుల్ కొట్టించుకోవచ్చు, ప్రాబ్లం లేదు కదా, హోల్ కవర్ అయిపోయింది కదా. ఓకే అండి. 2026 పల్సర్ చూడండి, క్లాసిక్ ఉంది బైక్, డిఫరెంట్ మోడల్, చాలా స్టిఫ్ ఉంది. ఒక నిమిషం ఇది పేమెంట్ అవ్వండి, పేమెంట్ అది ఇష్యూ పెట్టండి, ఎందుకంటే మళ్ళీ నేను బిస్కెట్ అయిపోతాం మళ్ళీ. ఒకసారి స్కానర్ రెడీ అయిపోయింది. సో మోస్ట్లీ బ్యాక్స్ టు ఇట్స్ ఒరిజినల్ ప్లేస్. సో దీన్ని కొన్ని రోజులు యూజ్ చేస్తూ ఉండాలి. సో ఇష్యూస్ ఏవైతే ఉన్నాయో ఇప్పుడు మనం పైకి వెళ్ళి ఒకసారి ఎక్స్ప్లెయిన్ ఏ చిన్న పార్ట్లు ఏమైందో. సో మరీ ఎస్టీమ్ కొత్త బండిలా కాకుండా పోయినా అట్లీస్ట్ బండి అనేది బేసిక్ రోడ్ మీద అవడానికి మనం వెళ్తుందా లేదా సంపాట్, దీన్ని మరీ పక్కన పడేయకుండా. సో యా, ఫుల్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను. సో సీ థ్యాంక్స్. తక్కువ చేసుకోండి. ట్యాంక్ ఫుల్ కొట్టించుకోవచ్చు, ప్రాబ్లం లేదు. ట్యాంక్ ఫుల్ కొట్టించుకోవచ్చు, ప్రాబ్లం లేదు కదా, హోల్ కవర్ అయిపోయింది కదా. ఓకే అండి. 2026 పల్సర్ చూడండి, క్లాసిక్ ఉంది బైక్, డిఫరెంట్ మోడల్, చాలా స్టిఫ్ ఉంది. ఒక నిమిషం ఇది పేమెంట్ అవ్వండి, పేమెంట్ అది ఇష్యూ పెట్టండి, ఎందుకంటే మళ్ళీ నేను బిస్కెట్ అయిపోతాం మళ్ళీ. ఒకసారి స్కానర్ రెడీ అయిపోయింది. సో మోస్ట్లీ బ్యాక్స్ టు ఇట్స్ ఒరిజినల్ ప్లేస్. సో దీన్ని కొన్ని రోజులు యూజ్ చేస్తూ ఉండాలి. సో ఇష్యూస్ ఏవైతే ఉన్నాయో ఇప్పుడు మనం పైకి వెళ్ళి ఒకసారి ఎక్స్ప్లెయిన్ ఏ చిన్న పార్ట్లు ఏమైందో. సో మరీ ఎస్టీమ్ కొత్త బండిలా కాకుండా పోయినా అట్లీస్ట్ బండి అనేది బేసిక్ రోడ్ మీద అవడానికి మనం వెళ్తుందా లేదా సంపాట్, దీన్ని మరీ పక్కన పడేయకుండా. సో యా, ఫుల్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను. సో సీ